A pleasant good morning, everyone. So welcome back to our channel and as well as our class. So today in this session we are going to cover important concept of biological science of 8th standard, that is about the microorganisms. Okay, so we need to cover the important concept that is relating to microorganisms. So first of all, without wasting time, we shall concentrate on what is the meaning of microorganisms and what are the best examples of that microorganisms and what are the various classifications and what are the different types of diseases that are causing due to various microorganisms, and how does a vaccine works in our body, and how does an antibiotic works in our body, and what are the various types of viruses. So everything like these concepts we are going to cover in this session. So without wasting time, we shall enter into the concept of microorganism. So first of all, we need to know what is the meaning of microorganism. As a microorganism ante enti, so what is the meaning is nothing but, so in the name itself it is indicating that micro ante very very small, tiny means minute, ante mana kantiki kanapadakunda unnatuvanti chinna chinna krimulni, krimi kitakalni, germs ni we are calling it as microorganisms, which cannot be visible to our human naked eye. So mana kantiki kanapadakunda unnatuvanti vatini manam we are calling it as microorganisms. So first of all, we need to understand the definition of the microorganism. So microorganisms are nothing but the organisms which are not visible to the human naked eye but can be seen only with microscope. So microscope dwara matrame manakavi kanapadam jarugutundi. So what is the name of that instrument? So we have to understand through this microscope only these microorganisms can be able to seen, but not with the help of the human naked eye. So you can define microorganisms are nothing but the organisms which are not visible to the human naked eye but can be seen only through microscope. Such type of organisms are called microorganisms. Then who is the person who invented that microscope is nothing but Antony van Leeuwenhoek. Who is that person? Antony van Leeuwenhoek is the person who invented the microscope. According to examination point of view, there is a chance of asking who invented that microscope is nothing but Antony van Leeuwenhoek. Okay, Antony van Leeuwenhoek is the scientist who discovered this microscope. So through this microscope only it is possible to see the microorganism. So got the definition or not? So microorganisms are nothing but the organisms which cannot be seen through human naked eye and can be seen only through microscope. Such type of organisms are called microorganism. And Antony van A.V. Leeuwenhoek is the scientist who discovered that microscope. So with the help of that microscope, it is estimated that according to the normal size to poliste, with that help of microscope, the object or the microorganisms can be zoomed 300 times than the normal size. Got it or not? So if the size of the organism is actually normal size will be there. So by using that microscope, the microorganism is going to be magnified 300 times by using the microscope. So for that purpose, this Antony van Leeuwenhoek, he invented that microscope. So with the help of that microscope, he can magnify that microorganism how many times? 300 times he can magnify that one. So after magnifying, he has given a particular name to that one. So the name of that microorganism as animalcules. Got it? So first time microorganisms ni microscope dwara 300 times magnify chesi, a chesin tarvata the first name he has given after observing that microorganisms through microscope. So a bacteria kevani ichadi peru first microorganism that was discovered by Antony van Leeuwenhoek as animalcules. Animalcules is the first bacteria which was identified by Antony van Leeuwenhoek after discovering the microscope by using 300 times as the magnified form. Okay, so after choosing 20 microorganism 300 times enlarge chase and finally he has observed the bacteria, and that name was given as animalcules by Antony van Leeuwenhoek, who was the inventor of the microscope. And microorganism definition otherwise present the organism which cannot be seen through human naked eye but can be seen only through microscope. Got it or not? Aithe ippudu what are the various types of microorganisms? Asalu microorganisms nu cheptunnam kada, so asalu ye veti veti ni manam kalipi microorganisms annamo manam telusukovali. So what are the various forms of microorganisms? Microorganisms different forms em unnai?
So generally, so bacteria is the first form of microorganism. ఇది మన కంటికి కనబడదు అవునా కదా. సో బ్యాక్టీరియా వచ్చిందని చెప్తూ ఉంటాం. సో బ్యాక్టీరియా అండ్ అలాగే వైరస్ VIRUS వైరస్. సో బ్యాక్టీరియా వైరస్ అండ్ దాంతోపాటు ఆల్గే ALGAE ఆల్గే అంటే నాచు మొక్కలు అంటే ఎస్పెషల్లీ మనకి నాచు పట్టేస్తూ ఉంటుంది కానీ వాటర్ బాడీస్లో ఏదైనా చిన్న చిన్న మొక్కలు పెరిగినప్పుడు ఆ రాళ్ళ చుట్టూ నాచునలు ఫామ్ అయిపోతూ ఉంటుంది అవునా కదా. సో ఎస్పెషల్లీ ఇట్ ఇస్ రిలేటెడ్ టు వాటర్ బాడీస్. ఓకే సో బ్యాక్టీరియా వైరస్ ఆల్గే అండ్ దాంతోపాటు ఫంగస్ అంటే బూజు పట్టే బ్రెడ్ మోల్డ్ అవునా కదా. బ్రెడ్ అనేది మనకి బూజు పట్టేస్తూ ఉంటుంది. ఓకే సో బ్యాక్టీరియా వైరస్ ఆల్గే ఫంగస్ అండ్ ప్రోటోజోవా. ఓకే ప్రోటోజోవా ఇస్ వెరీ వెరీ ఇంపార్టెంట్. ఓకే ప్రోటోజోవా ఇస్ నథింగ్ బట్ సింగిల్ సెల్ అంటే యూనిసెల్యులర్. ఓకే సో ఎస్పెషల్లీ ప్రోటోజోవాస్ అనేవి మనకి ఓషన్స్ సీస్ ఆ వాటర్ బాడీస్లో మనకు ఉన్నటువంటి చిన్న చిన్న మైక్రో ఆర్గానిజమ్స్ మనం ప్రోటోజోవా అంటాం. దొరదలు కూడా వస్తూ ఉంటాయి. ఓకే సో దీస్ ఆర్ ద వేరియస్ టైప్స్ ఆఫ్ మైక్రో ఆర్గానిజమ్స్. సో బ్యాక్టీరియా వైరస్ ఆల్గే ఫంగస్ ప్రోటోజోవా. Okay, so now we have to define what are the different types of disease that are causing due to bacteria. అసలు బ్యాక్టీరియా వల్ల వచ్చే డిఫరెంట్ డిసీజెస్ ఏమున్నాయి అంటే ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూలో అడుగుతుంటాడు. వాట్ ఆర్ ద వేరియస్ టైప్స్ ఆఫ్ డిసీజెస్ దట్ ఆర్ కాజింగ్ డ్యూ టు బ్యాక్టీరియా అండ్ వైరస్. ఎక్కువగా ఈ రెండు ద్వారా వచ్చే డిసీజెస్ ఏంటి అని అడుగుతాడు. అండ్ వాట్ ఆర్ ద వేరియస్ ఎగ్జాంపుల్స్ ఆఫ్ మైక్రో ఆర్గానిజమ్స్. సో గివ్ సమ్ ఎగ్జాంపుల్స్ ఆఫ్ మైక్రో ఆర్గానిజమ్స్ అంటే ఇవి రాస్తాం. బ్యాక్టీరియా వైరస్ ప్రోటోజోవా ఆల్గే fungus. So these are the examples of microorganism. Now I am mentioning some diseases that are causing due to bacteria and virus. So bacteria ద్వారా వచ్చే వాటిలో ఫస్ట్ ఆఫ్ ఆల్ టీబీ. టీబీ అంటే క్షయవ్యాధి, దగ్గు, ట్యూబర్క్యులోసిస్ అంటాం దీన్ని. సో దీన్ని మనం ఏమంటాం, ట్యూబర్క్యులోసిస్, క్షయవ్యాధి. క్షయవ్యాధి అంటే కంటిన్యూగా మనకు దగ్గర నుంచి వచ్చేస్తూ ఉంటుంది. ఓకే లంగ్స్ ఇన్ఫెక్షన్ ప్రాబ్లం. ఓకే టీబీ అలాగే దాంతోపాటు టైఫాయిడ్. ఓకే టైఫాయిడ్ అనేది కూడా మనకి ఇన్ఫెక్షన్ వల్లే వస్తుంది. టీబీ, టైఫాయిడ్, కలరా. ఓకే కలరా అనేది ఎస్పెషల్లీ వామిటింగ్స్ అండ్ మోషన్స్ వల్ల బాడీ వీక్ డిహైడ్రేట్ అయిపోయి మనకి బాగా నీరసం అయిపోతూ ఉంటుంది. బికాస్ ఆఫ్ కంటామినేటెడ్ వాటర్ కానీ కంటామినేటెడ్ ఫుడ్ అంటే స్పాయిల్ అయిపోయిన వాటర్, స్పాయిల్ అయిపోయిన ఫుడ్, బ్యాక్టీరియా ఉన్న వాటర్, బ్యాక్టీరియా ఉన్న ఫుడ్ ఇటువంటివి తింటే మనకి ఇటువంటి రోగాలు వస్తుంటాయి. కలరా, టైఫాయిడ్, టీబీ అంటే ట్యూబర్క్యులోసిస్ అండ్ వన్ మోర్ ఇంపార్టెంట్ ఈజ్ సెప్టిసీమియా. SEPTI సెప్టిసీమియా. సెప్టిసీమియా అంటే బ్లడ్ పాయిజన్ బికాస్ ఆఫ్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్. బ్యాక్టీరియల్ ఇన్ఫెక్షన్ ద్వారా బ్లడ్ పాయిజన్ అయితే దట్ కండిషన్ ఆఫ్ బ్లడ్ పాయిజనింగ్ సిచ్యువేషన్ ఈజ్ కాల్డ్ సెప్టిసీమియా. సెప్టిసీమియా అంటే బ్లడ్ పాయిజన్ అవ్వడం. కలరా, టైఫాయిడ్, టీబీ, సెప్టిసీమియా ఆర్ ద వేరియస్ డిసీజెస్ దట్ ఆర్ కాజింగ్ డ్యూ టు బ్యాక్టీరియా. ఎగ్జామినేషన్ పాయింట్ ఆఫ్ వ్యూ అడుగుతాడు నేమ్ సమ్ డిసీజెస్ దట్ ఆర్ కాజింగ్ డ్యూ టు బ్యాక్టీరియా. అండ్ సెకండ్ వన్ వైరస్ ద్వారా వచ్చేవి ఏంటంటే బెస్ట్ ఎగ్జాంపుల్ HIV ఎయిడ్స్ అని చెప్తూ ఉంటాం కదా. ఎయిడ్స్ అవునా కదా. HIV ఎయిడ్స్ ఈస్ ద బెస్ట్ ఎగ్జాంపుల్ దట్ ఈస్ కాజింగ్ డ్యూ టు వైరస్. HIV అంటే హ్యూమన్ ఇమ్యూనో డెఫిషియన్సీ వైరస్. HIV అనేది ఒక వైరస్ నేమ్ అండి. ఈ వైరస్ ద్వారా మనకు వచ్చే డిసీజ్ ఎయిడ్స్. ఎయిడ్స్ స్టాండ్స్ ఫర్ అక్వైర్డ్ ఇమ్యూనో డెఫిషియన్సీ సిండ్రోమ్. ఓకే అక్వైర్డ్ ఇమ్యూనో డెఫిషియన్సీ సిండ్రోమ్. ఈ ఎయిడ్స్ అనే డిసీజ్ దేని ద్వారా వస్తుందంటే HIV వైరస్ ద్వారా వస్తుంది. HIV స్టాండ్స్ ఫర్ హ్యూమన్ ఇమ్యూనో డెఫిషియన్సీ వైరస్. HIV ఎయిడ్స్తో పాటు చికెన్ పాక్స్, పొంగు అని చెప్తుంటాం కదా. చికెన్ పాక్స్ ఈజ్ వన్ ఆఫ్ ది ఇంపార్టెంట్ డిసీజ్ అవునా కదా. సో చికెన్ పాక్స్, స్మాల్ పాక్స్ అవునా కదా, అలాగే స్మాల్ పాక్స్ కూడా అండి. ఓకే స్మాల్ పాక్స్ అండ్ వన్ ఆఫ్ ది బెస్ట్ ఎగ్జాంపుల్ కోవిడ్. కోవిడ్ కూడా వైరసే కదా, బ్యాక్టీరియా కాదు అవునా కదా. కోవిడ్, ఎయిడ్స్, చికెన్ పాక్స్, స్మాల్ పాక్స్, మీజల్స్, సో ఇటువంటివన్నీ కూడా మనకి వైరస్ ద్వారా వస్తూ ఉంటాయి. ఓకే సో పోలియో కూడా వన్ ఆఫ్ ది వైరస్ ద్వారా వస్తుంది. ఓకే సో దీస్ ఆర్ ద బెస్ట్ ఎగ్జాంపుల్స్ ఆఫ్ వైరస్. అండ్ ఆల్గే, ఫంగస్, ఎస్పెషల్లీ ఫంగస్ అంటే మనకి పాడైపోయినటువంటి ఫుడ్, బ్రెడ్ ఎస్పెషల్లీ మనం తీసుకుంటే ఆ బ్రెడ్ ఎప్పుడైతే స్టార్ట్ అవుతుందో మీద బూజు పట్టేసి కలర్ మారిపోతూ ఉంటుంది. సో ఇదంతా కూడా మనం ఫంగస్ ఫార్మింగ్ అని చెప్తూ ఉంటాం. సో ఇలా మనం చెప్పుకుంటూ వెళ్తే బ్యాక్టీరియా, వైరస్, ఆల్గే, ఫంగే, ప్రోటోజోవా, సో దీస్ ఆర్ ద వేరియస్ టైప్స్ ఆఫ్ మైక్రో ఆర్గానిజమ్స్ అండ్ దీస్ టు ఆర్ ద టాప్ టూ డిసీజెస్ దట్ ఆర్ కాజింగ్ డ్యూ టు బ్యాక్టీరియా అండ్ వైరస్.
సో అపార్ట్ ఫ్రమ్ దిస్ వన్ ఆల్కే అంటే మనకి ఎక్కువగా నాచు మొక్కలకి సంబంధించింది, అంటే వాటర్ బాడీస్ లో నాచు గ్రీన్ కలర్ లో ఉంటుంది, అక్కడ ప్రొడ్యూస్ అయినటువంటి మైక్రో ఆర్గానిజం మనం ఆల్గే కింద తీసుకుంటాం, నాచు మొక్కల్లో డెవలప్ అయినటువంటిది. అలాగే ఫంగస్ అంటే ఇప్పుడు చెప్పుకున్నట్టు ఫుడ్ అనేది పాయిజన్ యొక్క బూజు కింద ఫామ్ అవుతుంది, మనం ఫంగస్ కింద తీసుకుంటూ ఉంటాం అవునా కదా. సో మనం చెప్పుకుంటూ వెళ్తుంటే మనకి ప్రోటోజోవా. సో అలాగే వన్ మోర్ ఇంపార్టెంట్ ఈజ్ ఆర్థో పొడా. ఓకే, ARTHOPODA ఆర్థో పొడా. ఆర్థో పొడా కూడా వన్ ఆఫ్ ది ఇంపార్టెంట్ మైక్రో ఆర్గానిజం. మరి ఆర్థో పొడా అంటే ఏంటంటే మనకి ఇవి మనకి దొరదలు కలిగిస్తూ ఉంటాయండి, లైక్ స్కాబీస్ అంటే గజ్జి, అలాగే నెక్స్ట్ రింగ్వమ్ తామరి, ఇటువంటి మనకి ఎప్పటి నుంచి మనకి గొంగళి పురుగు కానీ ఎక్కినప్పుడు మనకి దద్దులు ర్యాషెస్ అవి వచ్చేస్తూ ఉంటాయి. సో వాటి ఏంటంటే మనకి దొరదలను కలిగించే వాటిని మనం ఆర్థో పొడా అంటే జాయింట్ సెగ్మెంట్ లెగ్మెంట్ ఆర్గానిజమ్స్ అని చెప్తూ ఉంటాం. సో జాయింట్ ఉండే వాళ్ళకి షార్ప్గా ఉండడం వల్ల మన బాడీలో టచ్ అయినప్పుడు మనకి దొరదలు ర్యాషెస్ అవి వస్తూ ఉంటాయి. సో ఆర్థో పొడా ఎస్పెషలీ ఫర్ ఇన్ఫెక్షన్స్ అండ్ ఇచ్చింగ్స్ అనేవి మనకి ఎక్కువగా వస్తుంటాయి. సో నౌ ఐ హోప్ ఇట్ ఇస్ వెరీ క్లియర్ ఫర్ ఎవ్రీవన్ దీస్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ మైక్రో ఆర్గానిజమ్స్ అండ్ దీస్ టూ ఆర్ ద వేరియస్ కైండ్స్ ఆఫ్ డిసీజ్ దట్ ఇస్ కాజింగ్ డ్యూ టు బ్యాక్టీరియా అండ్ వైరస్. ఓకే, ఇట్స్ వెరీ వెరీ ఇంపార్టెంట్ టాపిక్. అండ్ ఆఫ్టర్ దట్ వన్ మీరు ఎప్పుడైనా అబ్జర్వ్ చేయండి, బ్యాక్టీరియా కానీ వైరస్ కానీ ఆల్గే కానీ ఫంగస్ కానీ ప్రోటోజోవా కానీ ఆర్థో పొడా కానీ, సో ఇవన్నీ కూడా మనకి డిసీజ్ అంటే మైక్రో ఆర్గానిజమ్స్. సో వీటి ద్వారా మనకి ఒక జబ్బు అనేది వస్తుంది కాబట్టి వీటిని మనం ప్యాథోజన్స్ అని కూడా అనొచ్చు. ప్యాథోజన్, PATHOGEN, ప్యాథోజన్. ఓకే, లిజన్ కేర్ఫుల్లీ, వాట్ ఈస్ ద మీనింగ్ ఆఫ్ దట్ వర్డ్ ప్యాథోజన్? ప్యాథోజన్ ఈజ్ నథింగ్ బట్ ద డిసీజ్ కాజింగ్ ఏజెంట్. ఈ ఏజెంట్స్ వల్ల మైక్రో ఆర్గానిజం డెవలప్ అయ్యి మన బాడీ మీద ఎఫెక్ట్ చూపించి ఇందులో మనకి ఏవో ఒక కండిషన్ జబ్బులు తీసుకొస్తున్నాయి. సో యూ కెన్ సే దట్ ప్యాథోజన్స్ ఆర్ నథింగ్ బట్ ద డిసీజ్ కాజింగ్ ఏజెంట్స్ త్రూ విచ్ ద ఇన్ఫెక్షన్ విల్ బి ట్రాన్స్మిటెడ్ ఫ్రమ్ వన్ పర్సన్ టు అదర్ పర్సన్ త్రూ ప్యాథోజన్. సో ప్యాథోజన్ అంటే ఒక డిసీజ్ కాజింగ్ ఏజెంట్. ఓకే, డిసీజ్ని కాజ్ చేసే ఒక ఏజెంట్నే మనం ఏమంటాం, మనం ప్యాథోజన్. మిడ్ పేపర్లో అడుగుతున్నాం. సో డిసీజ్ కాజింగ్ ఏజెంట్స్ ఆర్ కాల్డ్ డాష్ అంటాడు. సో మైక్రో ఆర్గానిజం అంటే ఏంటి? ఆల్రెడీ హ్యావ్ కవర్డ్ ద డెఫినేషన్. మైక్రో ఆర్గానిజం నథింగ్ బట్ ద ఆర్గానిజం విచ్ ఆర్ నాట్ విజిబుల్ టు ద నేకెడ్ ఐ బట్ కెన్ బి సీన్ ఓన్లీ త్రూ విత్ మైక్రోస్కోప్ ఆర్ కాల్డ్ మైక్రో ఆర్గానిజం. అండ్ ఆంటోనీ వ్యాన్ ల్యూవెన్హాక్ ఈజ్ ద సైంటిస్ట్ హూ డిస్కవర్ దట్ మైక్రోస్కోప్ అండ్ విత్ దట్ మైక్రోస్కోప్ ద ఆబ్జెక్ట్ కెన్ బి మ్యాగ్నిఫైడ్ 300 టైమ్స్ దాన్ ద నార్మల్ సైజ్ అండ్ ఫైనలీ he has observed and he has given the first name of the bacteria as animalcules. After it was termed as bacteria and this credit goes to Antonie van Leeuwenhoek. With that microscope it can be possible to see the microorganisms and give some examples of microorganisms: bacteria, virus, fungus, algae, protozoa, arthropoda. And among that one, because of all these, the disease are going to be transmitted from one person to other person. So such type of disease causing agents are called as the pathogens. And these are the some diseases that are nothing but related to causing because of bacteria and virus. If you could take bacteria, TB, typhoid, cholera, septicemia. So among this one, septicemia is a new word. Already have told you that about septicemia is nothing but blood poisoning. Blood poisoning, that condition is called septicemia. And COVID, AIDS, chickenpox, smallpox, measles, etc. are called due to virus. అండ్ ఆర్థో పొడాస్ నథింగ్ బట్ మనకి దుర్జలను కలెక్ట్ చేసి ఇచ్చీస్ లైక్ ఇచ్చింగ్ లైక్ స్కాబీస్ రింగ్వామ్ ఇన్ఫెక్షన్స్ ఇటువంటివన్నీ తీసుకొస్తే మనకి ఆర్థో పొడా అంటారు. అండ్ ఫైనల్ యూ కెన్ సే దట్ ప్యాథోజన్స్ ఆర్ నథింగ్ బట్ ద డిసీజ్ కాజింగ్ ఏజెంట్స్ దట్ ఆర్ రెస్పాన్సిబుల్ ఫర్ ట్రాన్స్మిటింగ్ ద డిసీజ్ ఫ్రమ్ వన్ పర్సన్ టు అదర్ పర్సన్ ఆర్ కాల్డ్ ప్యాథోజన్స్. వాట్ ఇట్ అరౌండ్. సో ఇప్పుడు మనం చూసుకుంటే దిస్ ఆర్ నథింగ్ బట్ ఇంట్రొడక్షన్ టు ద మైక్రో ఆర్గానిజం. నౌ వి ఆర్ ఎంటరింగ్ ఇన్ ద మెయిన్ కాన్సెప్ట్ దట్ ఈస్ అబౌట్ ద వ్యాక్సిన్ అండ్ యాంటీబయాటిక్. అసలు వ్యాక్సిన్ ఎప్పుడు ఇవ్వాలి, యాంటీబయాటిక్ ఎప్పుడు ఇవ్వాలి, దట్ ఇస్ ద మెయిన్ ఇంపార్టెంట్ కీ కాన్సెప్ట్. వ్యాక్సిన్కి యాంటీబయోటిక్కి ఎగ్జాంపుల్ ఏంటి అని మనం చూసుకుంటూ ఉంటే, సో జనరల్ ఇప్పుడు మనం ప్రతి ఒక్కరికి కోవిడ్ వల్ల ఎవ్రీ పీపుల్ ఆర్ గెటింగ్ వ్యాక్సినేటెడ్. సో వాట్ ఈస్ ద బేసిక్ డిఫరెన్స్ బిట్వీన్ దిస్ వ్యాక్సినేషన్ యాంటీబయాటిక్? సో జనరల్గా ఎవరైనా సరే వ్యాక్సిన్ అనేది ఎందుకు తీసుకుంటారంటే సేఫ్ సైడ్గా, అంటే ఎఫెక్ట్ అవ్వకముందు. ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ కన్సిడర్ దిస్ కోవిడ్, కోవిడ్ రాని వాళ్ళందరూ ఇప్పుడు ఖచ్చితంగా వచ్చిన వాళ్ళు రాని వాళ్ళు అందరూ కూడా వ్యాక్సిన్ తీసుకుంటున్నారు. సో రాని వాళ్ళు ఎందుకు తీసుకుంటున్నారు? ఎఫెక్ట్ అవ్వకుండా రేపు అనే రోజు సేఫ్ సైడ్గా ఎఫెక్ట్ అయితే ఒకవేళ రికవర్ అవ్వడానికి ట్రై చేస్తాం. కాబట్టి వ్యాక్సిన్ ఈజ్ జనరలీ టేకెన్ బిఫోర్ ఎఫెక్టెడ్.
బట్ యాంటీబయాటిక్ ఎప్పుడు ఇస్తారు ఎఫెక్ట్ అయిన తర్వాత, అంటే ఫర్ ఎగ్జాంపుల్ నీకు టైఫాయిడ్ సింప్టమ్స్ ఉన్నాయా, జాండీస్ సింప్టమ్స్ ఉన్నాయా, మలేరియా సింప్టమ్స్ ఉన్నాయా, ఇవన్నీ కూడా డయాగ్నోస్ చేసిన తర్వాత ట్రీట్మెంట్ ఇస్తారు. కాబట్టి ఆ డిసీజ్ తగ్గట్టుగా యాంటీబయాటిక్ ఇస్తారు. సో యూ నీడ్ టు అబ్జర్వ్ దట్ యాంటీబయాటిక్స్ విల్ బి గివెన్ ఆఫ్టర్ ఎఫెక్టెడ్, బట్ వేరియస్ వ్యాక్సిన్ కెన్ బి గివెన్ బిఫోర్ ఎఫెక్టెడ్. ఇట్స్ ద ఫస్ట్ డిఫరెన్స్. ఓకే, సో దిస్ వ్యాక్సిన్ కెన్ బి గివెన్ ఇన్ ద ఫార్మ్ ఆఫ్ ఇంజెక్షన్. సో మన జనరల్గా వ్యాక్సిన్ అనేది మనకి ఇంజెక్షన్ రూపంలో అబ్జర్వ్ చేస్తాం, ఎందుకంటే కోవిడ్ షీల్డ్, కోవాక్సిన్, స్పుట్నిక్ ఇవన్నీ కూడా మనకి వ్యాక్సిన్. వ్యాక్సిన్స్ ఆర్ జనరల్లీ గివెన్ ఇన్ ద ఫార్మ్ ఆఫ్ ఇంజెక్షన్. బట్ యాంటీబయాటిక్స్కి వచ్చేటప్పటికి ట్యాబ్లెట్స్, క్యాప్సూల్స్, ఇంజెక్షన్. సో యాంటీబయాటిక్స్లో మనకి త్రీ డిఫరెంట్ ఫార్మ్స్ ఉన్నాయి. ఎయిదర్ ఇట్ కుడ్ బి గివెన్ ద ఫార్మ్ ఆఫ్ ట్యాబ్లెట్స్ అవ్వచ్చు, క్యాప్సూల్స్ అవ్వచ్చు, ఇంజెక్షన్స్ అవ్వచ్చు. సో దేర్ ఆర్ మెయిన్లీ త్రీ డిఫరెంట్ ఫార్మ్స్ ఇన్ విచ్ ద యాంటీబయాటిక్స్ కెన్ బి గివెన్. బట్ దర్ ఇస్ మెయిన్ ఫార్మ్ ఇన్ విచ్ వ్యాక్సిన్ కెన్ బి గివెన్ ఇస్ ఇంజెక్షన్. సో ఇది ఇంజెక్షన్ రూపంలో ఇస్తే, ఇది ట్యాబ్లెట్ రూపంలో ఇస్తాం. ఇది బిఫోర్ ఎఫెక్టెడ్ అయితే, ఇది ఆఫ్టర్ ఎఫెక్టెడ్. అసలు వ్యాక్సిన్ అంటే ఏంటి, వాట్ ఇస్ ద మెయిన్ పర్పస్, వ్యాక్సిన్ ఎందుకు ఇస్తాము, అసలు వ్యాక్సిన్ ఎలా తయారవుతుంది, హౌ డస్ ద వ్యాక్సిన్ ఇస్ మేడ్ అప్ ఆఫ్, అసలు వ్యాక్సిన్ ఎలా తయారవుతుందంటే, వ్యాక్సిన్ ఈజ్ మేడప్ ఆఫ్ మెయిన్లీ మైక్రో ఆర్గానిజమ్స్, డెడ్ అంటే ఆల్రెడీ వీక్గా ఉన్నటువంటి మైక్రో ఆర్గానిజమ్స్తో తయారు చేస్తారండి. వాట్ ఇట్ ఆర్, ఫస్ట్ ఆఫ్ ఆల్ వీ నీడ్ టు అబ్జర్వ్ దట్ దిస్ వ్యాక్సిన్ ఈజ్ గోయింగ్ టు బి మేడప్ ఆఫ్ డెడ్ ఆర్ వీక్ మైక్రో ఆర్గానిజమ్, డెడ్ లేదా అంటే చనిపోయినటువంటి లేదా వీక్గా ఉన్నటువంటి మైక్రో ఆర్గానిజమ్స్తో తయారు చేసి దాన్ని మన బాడీలోకి ఇంజెక్ట్ చేస్తారు. సో దీస్ మైక్రో ఆర్గానిజమ్స్ ఆర్ గోయింగ్ టు బి ఇంజెక్టెడ్ ఇన్ టు ద బాడీ ఇన్ ద ఫార్మ్ ఆఫ్ వ్యాక్సిన్. వ్యాక్సిన్ రూపంలో ఈ మైక్రో ఆర్గానిజమ్స్ మన బాడీలోకి ఇంజెక్ట్ చేస్తే, దీస్ మైక్రో ఆర్గానిజమ్స్ విల్ ప్రొడ్యూస్ ద యాంటీబాడీస్ ఇన్ అవర్ బాడీ. ఓకే, సో ఈ మైక్రో ఆర్గానిజమ్స్ ఏం ప్రొడ్యూస్ చేస్తాయండి, యాంటీబాడీస్ ప్రొడ్యూస్ చేస్తాయి. ఓకే, సో దీస్ మైక్రో ఆర్గానిజమ్స్ విచ్ ఆర్ మేడప్ ఆఫ్ ఇన్ ద వ్యాక్సిన్, దీస్ కెన్ బి ఇంజెక్టెడ్ ఇన్ టు ద బాడీ. దీస్ మైక్రో ఆర్గానిజమ్స్ కెన్ ప్రొడ్యూస్ ద యాంటీబాడీస్ అండ్ దీస్ యాంటీబాడీస్ విల్ ఫైట్ ద రియల్ మైక్రో ఆర్గానిజమ్. సో ఎప్పుడైతే మన బాడీలో యాంటీబాడీస్ ఉన్నాయో, ఈ యాంటీబాడీస్ రేప్ అన్న రోజు మనకి నిజంగా ఎఫెక్ట్ అయిన తర్వాత వాటితో ఫైట్ చేస్తాయి. గాట్ ఇట్ అన్నాడు. సో దిస్ ఇన్ సచ్ ఏ దిస్ వ్యాక్సిన్ ఈస్ గోయింగ్ టు బి గివెన్. సో జనరల్లీ ద వ్యాక్సిన్స్ ఆర్ మేడప్ ఆఫ్ డెడ్ ఆర్ వీక్ మైక్రో ఆర్గానిజమ్స్ దట్ ఆర్ గోయింగ్ టు బి ఇంజెక్టెడ్ ఇన్ టు ద బాడీ అండ్ దీస్ మైక్రో ఆర్గానిజమ్స్ ఆర్ రెస్పాన్సిబుల్ ఫర్ ప్రొడ్యూసింగ్ ద యాంటీబాడీస్ అండ్ దీస్ యాంటీబాడీస్ విల్ ఫైట్ విత్ ద వైరస్ ఆర్ బ్యాక్టీరియా. మన బాడీలోకి రేపు అన్న రోజు వైరస్ కానీ బ్యాక్టీరియా కానీ మన బాడీలోకి ఎంటర్ అయితే, దీస్ యాంటీబాడీస్ విల్ ఫైట్ విత్ ద వైరస్ ఆర్ బ్యాక్టీరియా. ఈ యాంటీబాడీస్ ఎవరు ప్రొడ్యూస్ చేస్తారంటే మైక్రో ఆర్గానిజమ్స్. సో మైక్రో ద్వారా ఇచ్చేది మనకి వ్యాక్సిన్. సో బిఫోర్ ఎఫెక్ట్ అవ్వకముందు మనం తీసుకుంటాం కాబట్టి ఆల్రెడీ వచ్చే టైంకి మన బాడీస్లో యాంటీబాడీస్ ఉంటే, యూ కెన్ సే దట్ వీ కెన్ ఫైట్ అవర్ విత్ వైరస్ ఆర్ బ్యాక్టీరియా. సో యూ కెన్ సే దట్ వ్యాక్సిన్ విల్ బి గివెన్ బిఫోర్ ఎఫెక్టెడ్. బట్ కమింగ్ టు యాంటీబయాటిక్ వచ్చేటప్పటికి, యాంటీబయాటిక్స్ విల్ బి గివెన్ ఆఫ్టర్ ఎఫెక్టెడ్. నీకు మలేరియా ఉందా, టైఫాయిడ్ ఉందా అనేది ఆ యొక్క యాంటీబయాటిక్, ఆ యొక్క డిసీజ్ బట్టి మీకు ఇస్తారు, అవునా కదా. అండ్ ఫైనలీ యాంటీబయాటిక్ కెన్ బి గివెన్ ఇన్ ద ఫార్మ్ ఆఫ్ ట్యాబ్లెట్స్ ఆర్ ఇంజెక్షన్స్ ఆర్ క్యాప్సూల్స్, ఏ రూపంలోనే ఇవ్వచ్చు. బట్ ద మెయిన్ డిఫరెన్స్ ఈజ్ నథింగ్ బట్ యాంటీబయాటిక్స్ మెయిన్లీ గివెన్ టు కంట్రోల్ ద గ్రోత్ ఆఫ్ బ్యాక్టీరియా. ఎందుకో చూస్తారండి, కంట్రోల్ ద గ్రోత్ ఆఫ్ బ్యాక్టీరియా. బ్యాక్టీరియా అనేది గ్రోత్ అవ్వకుండా కంట్రోల్ చేయడానికి మనకి ఈ యాంటీబయాటిక్ అనేది ఇస్తారు. అంటే మన బాడీలో బ్యాక్టీరియా కానీ వైరస్ కానీ పెరగకుండా ఆపాలి. ఆపాలి అంటే ఖచ్చితంగా దాన్ని ఇన్హిబిట్ చేయాలి. ఇన్హిబిట్ చేయాలంటే వీ నీడ్ టు గెట్ యాంటీబయాటిక్. ఆ యాంటీబయాటిక్ ఇస్తేనే దాని యొక్క గ్రోత్ను కంట్రోల్ అవుతుంది. దట్ ఈస్ కాల్డ్ యాజ్ ద యాంటీబయాటిక్. ఇది ఆఫ్టర్ ఎఫెక్టెడ్, బిఫోర్ ఎఫెక్టెడ్. ఇది మైక్రో ఆర్గన్ తయారు చేస్తే ఇది ఎందుకోసం ఇస్తారంటే, టు కంట్రోల్ ద గ్రోత్ ఆఫ్ బ్యాక్టీరియా. And finally, the first antibiotic that was developed is called penicillin. Big paper adugutunnadu. Penicillin is the first antibiotic that has been developed. Ee penicillin belongs to వ్యాక్సిన్ కాదండి, పెన్సిలిన్ బిలాంగ్స్ టు యాంటీబయాటిక్. అండ్ దిస్ పెన్సిలిన్ వాజ్ ఇన్వెంటెడ్ బై డాక్టర్ అలెగ్జాండర్ ఫ్లెమింగ్. ఓకే, హూ ఈస్ ద సైంటిస్ట్? డాక్టర్ అలెగ్జాండర్ ఫ్లెమింగ్. డ్యూరింగ్ ద టైమ్ ఆఫ్ వరల్డ్ వార్స్ హీ వాజ్ సర్వింగ్ యాజ్ అన్ ఆర్మీ డాక్టర్. వరల్డ్ వార్స్ జరుగుతున్నప్పుడు దిస్ డాక్టర్ అలెగ్జాండర్ ఫ్లెమింగ్ అనేతను ఆర్మీ డాక్టర్గా పనిచేస్తూ, ఆ వరల్డ్ వార్ జరుగుతున్నప్పుడు చాలామందికి ఈ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ సోకకుండా ఈ హ్యాస్ ఇన్వెంటెడ్ వన్ యాంటీబయాటిక్ కాల్డ్ పెన్సిలిన్. సో పెన్సిలిన్ బిలాంగ్స్ టు యాంటీబయాటిక్ విచ్ వాజ్ ఇన్వెంటెడ్ బై డాక్టర్ అలెగ్జాండర్ ఫ్లెమింగ్. అదే మైక్రోస్కోప్ అయితే యాంటోనీ వాన్ ల్యూవెన్హాక్. అదే ఫస్ట్ బ్యాక్టీరియా అయితే యానిమాలిక్యూల్స్. అదే మైక్రోస్కోప్ ద్వారా ఎంత టైం లార్జ్ అవుతుందంటే 300 times. ఇవన్నీ కూడా మనకి బిట్ పేపర్లు అడుగుతూ ఉంటాడు. అలాగే మనకి డిఫరెంట్ టైప్స్ ఆఫ్ సెప్టిసీమియా అంటే ఏంటి, బ్లడ్ పాయిజనింగ్. సో వాట్ ఈస్ ద నేమ్ ఆఫ్ ద ఫస్ట్ యాంటీబయాటిక్ అంటే పెన్సిలిన్. అండ్ హూ ఇస్ దట్ ఇన్వెంటర్ అంటే డాక్టర్ అలెగ్జాండర్ ఫ్లెమింగ్.
రిటర్న్డ్ సో దీస్ ఆర్ ద డిఫరెన్సెస్ బిట్వీన్ వ్యాక్సిన్ అండ్ యాంటీబయాటిక్ సో ఇప్పటి వరకు మనం చూసుకుంటే మైక్రో ఆర్గానిజమ్స్ వల్ల నష్టాలు ఉన్నాయి మైక్రో ఆర్గానిజమ్స్ వల్ల ఉపయోగాలు ఉన్నాయి ఉపయోగంలో మనం ఏ విధంగా చెప్పుకుంటున్నాం వ్యాక్సిన్స్ యొక్క తయారీకి ఉపయోగపడుతున్నాయి ఈ వ్యాక్సిన్స్ యొక్క తయారీలో ఏమి ఉపయోగపడుతున్నాయి మైక్రో ఆర్గానిజమ్స్ ఉపయోగపడుతున్నాయి దీనివల్ల మన బాడీలోకి ఇంజెక్ట్ చేస్తే యాంటీబాడీస్ ప్రొడ్యూస్ అవుతున్నాయి సో దీంతో పాటు మనకి సాయిల్లో కూడా యూజ్ఫుల్ మైక్రో ఆర్గానిజమ్స్ ఉంటాయి ఓకే సో సాయిల్ పాయింట్ ఆఫ్ వ్యూలో కూడా మనకి మైక్రో ఆర్గానిజమ్స్ ఉంటాయి సాయిల్ అంటే మనకి పంటలకి వాడుతుంటారు సాయిల్ అవునా కదా ఈ సాయిల్లో కూడా మనకి యూజ్ఫుల్ అయ్యే మైక్రో ఆర్గానిజమ్స్ ఉంటాయి కానీ వాటిని మనం ఏం చేస్తున్నాం కెమికల్స్తోనూ ఇన్సెక్టిసైడ్స్తోనూ పెస్టిసైడ్స్తోనూ ఫెర్టిలైజర్స్ ఎరువుల రూపంలో వాటిని జల్లేసి సాయిల్లో ఉన్నటువంటి మైక్రో ఆర్గానిజమ్స్ కూడా మనం చంపేస్తున్నాం అలా చంపడం మంచిది కాదు ఎందుకంటే సాయిల్లో కొన్ని మైక్రో ఆర్గానిజమ్స్ ఉంటాయి అవి కొన్ని మొక్కలకు ఉపయోగపడతాయి మనకు ఉపయోగపడకపోవచ్చు బట్ సాయిల్లో ఉన్న మైక్రో ఆర్గానిజమ్స్ మొక్కలు తప్పకుండా ఉపయోగపడతాయి కానీ మనం ఏం చేస్తున్నాం మొక్కను మాత్రం దృష్టిలో పెట్టుకున్నాం అంటే అవుట్పుట్ అంటే అగ్రికల్చర్ పాయింట్ ఆఫ్ వ్యూలో ఒక ప్లాంట్ మాత్రం గుర్తుపెట్టుకున్నాం తప్ప ప్లాంట్కి సపోర్ట్ ఇచ్చి సాయిల్ గురించి గుర్తుపెట్టుకోవట్లేదు అంటే సాయిల్ని మనం హార్మ్ఫుల్ చేస్తున్నాం హార్మ్ చేస్తున్నాం అంటే హాని చేస్తున్నాం ఏ విధంగా బై యూజింగ్ ఇన్సెక్టిసైడ్ పెస్టిసైడ్స్ కెమికల్స్ ఫెర్టిలైజర్స్ ఇవన్నీ స్ప్రే చేసి సాయిల్ని మనం స్పాయిల్ చేస్తే ఆ సాయిల్లో ఉన్న మైక్రో ఆర్గానిజమ్స్ కూడా చనిపోతున్నాయి అంటే అక్కడ మనం ప్లాంట్ని దృష్టిలో పెట్టుకుంటున్నాం తప్ప మనం మైక్రో ఆర్గానిజమ్స్ దృష్టిలో పెట్టుకోవాలి అంటే మైక్రో ఆర్గానిజమ్స్ వల్ల ప్లాంట్స్ కొన్ని బెనిఫిట్స్ ఉంటాయి ఓకే సో అలాగే సాయిల్ పాయింట్ ఆఫ్ వ్యూ అలాగే వ్యాక్సిన్ కూడా తయారు చేస్తున్నారు కదండి సో వ్యాక్సిన్స్ ఆర్ జనరల్లీ మేడప్ ఆఫ్ మైక్రో ఆర్గానిజమ్స్ వల్ల తయారవుతున్నాయి అవునా కదా సో వ్యాక్సిన్ ప్రిపరేషన్లోను అలాగే మనకి కొన్ని మందులు కెమికల్స్లో కూడా మనకి ఈ మైక్రో ఆర్గానిజమ్స్ వల్ల యూజ్ అవుతూ ఉంటాయి అవునా కదా అలాగే మనకి ఈ వైరస్తో పాటు అంటే ఐ మీన్ మైక్రో ఆర్గానిజమ్స్లో బ్యాక్టీరియా కూడా ఉంటుందని చెప్పుకున్నాం ఈ బ్యాక్టీరియాలో బెస్ట్ ఎగ్జాంపుల్ ఏంటంటే లాక్టోబ్యాకిలస్ బ్యాక్టీరియా ఇదినే ఉంటుంది లాక్టోబ్యాకిలస్ బ్యాక్టీరియా ఈ లాక్టోబ్యాకిలస్ బ్యాక్టీరియా ఇస్ మెయిన్లీ రెస్పాన్సిబుల్ ఫర్ కన్వర్టింగ్ మిల్క్ టు కర్డ్ పాలు పెరుగు కింద మారాలి అంటే తోడుకోవాలంటే లాక్టోబ్యాకిలస్ బ్యాక్టీరియా ఈజ్ రెస్పాన్సిబుల్ ఫర్ కన్వర్టింగ్ మిల్క్ టు కర్డ్ సో ఇప్పుడు మనం చూసుకుంటే మైక్రో ఆర్గానిజమ్స్ వల్ల ఉపయోగాలు కూడా ఉన్నాయి ఎందుకంటే మైక్రో ఆర్గానిజమ్స్ విచ్ ఆర్ మెయిన్లీ ప్రెజెంట్ ఇన్ సాయిల్ దీస్ మైక్రో ఆర్గానిజమ్స్ దే మే బి హెల్ప్ఫుల్ టు ద గ్రోత్ ఆఫ్ ద ప్లాంట్ బట్ వీఆర్ కిల్లింగ్ దట్ మైక్రో ఆర్గానిజమ్స్ బై స్ప్రేయింగ్ ఇన్సెక్టిసైడ్స్ పెస్టిసైడ్స్ కెమికల్స్ అండ్ ఫెర్టిలైజర్స్ అండ్ సెకండ్ వన్ మైక్రో ఆర్గానిజమ్స్ ఆర్ మెయిన్లీ యూజ్ఫుల్ ఇన్ ప్రిపరేషన్ ఆఫ్ ద వ్యాక్సిన్స్ సో దట్ దీస్ బికాస్ ఆఫ్ దిస్ వ్యాక్సిన్ యాంటీబాడీస్ విల్ బి ప్రొడ్యూస్డ్ అవునా కదా అండ్ ఫైనల్లీ దిస్ బ్యాక్టీరియా కెన్ బి యూజ్ఫుల్ ఇన్ కన్వర్టింగ్ ద మిల్క్ టు కర్డ్ దట్ బ్యాక్టీరియా ఇస్ కాల్డ్ లాక్టోబ్యాకిలస్ బ్యాక్టీరియా ఇలా చెప్పుకుంటూ వెళ్తే మైక్రో ఆర్గానిజమ్స్ వల్ల డిసీజెస్ వస్తాయి మైక్రో ఆర్గానిజమ్స్ వల్ల యూజెస్ కూడా ఉన్నాయి సో ఇన్ ద నెక్స్ట్ సెషన్ వీ కెన్ కంటిన్యూ విత్ ద సమ్ మోర్ ల్యాబ్ యాక్టివిటీస్ అంటిల్ దెన్ హ్యావ్ ఎ నైస్ డే టేక్ కేర్